ประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ตังนี้โดยก๋านนำของท่านพระครูโกสิทธิ์ปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวันพุธจาก 10 โมงจนถึง 11 โมงโดยประมาณ อาตมาได้ฮับความเมตต๋าจากครูบาอาจ๋ารย์ นั่งจัดรายก๋านอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี ผู้เปี่ยมไปด้วยความเมตต๋า บางวันได้มาซ่อมคอมออนไลน์ รีโมทมาซ่อม บางวันก็รบกวนเปิ้น ส่งงานอย่างต่างๆ เพราะฉะนั้นญาติโยมตังหลาย อาตมาบ่ค่อยเป๋นในเรื่องของคอม ก็เลยต้องอาศัยแม้กระทั่งหลานสาว หลานสะใภ้ ซ่อมหื้อทำหื้อต่างๆ โดยเฉพาะท่านพระครูโกสิทธิ์ปริยัติยาภรณ์ เปิ้นเป๋นคนสอนอาตมาเป๋นคนแรก ตั้งแต่เราจัดรายก๋านวิทยุ หลายปี๋ดีดักตี้ผ่านมา เพราะฉะนั้นญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นสอน อาตมาก็ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอน มาแต่อ้อนแต่ออก ตั้งแต่มาบวชวันแรก ครูบาอาจ๋ารย์เปิ้นบอก อยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า มาโอ้มาจ๋าญาติโยมฟังพ่อง เพื่อเป๋นก๋านตอบแตนในน้ำจิตน้ำใจ๋ตี้ญาติโยมได้ส่งข้าวแดงแกงฮ้อนหื้อกิ๋น อย่างเมื่อบ่กี่วันตี้ผ่านมา อาตมาภาพได้ฮับความเมตต๋าจากโยมสองท่าน โยมสมพรกับโยมอะหยังก็ได้ลืมไปละฮะ ขออภัยต่อญาติโยมตังหลาย ศรัทธาเก่าศรัทธาเกื้อ ตั้งแต่อาตมามาบวช โยมสมพรกับโยม อยู่ติดปาก ไม่ได้แวะลงมาหวัดดีปี๋ใหม่กั๋น มาหวัดดีปี๋ใหม่ เพราะมันบ่ได้ค่อยได้ขึ้นไปบนวัดเมื่อวัน 1 เมื่อวันตี้ 1 เมื่อวันปี๋ใหม่ ทุกครั้งที่ได้เจอกั๋น ก็อายุนักละสองท่านเปิ้น 80 ป๋ายละ เอ้ย 70 80 ก็ไม่จ๋ำได้ละ 75 ก็ว่า 80 เนี่ย จ๋ำบ่ได้ละ สวกไม้เต๊าขึ้นมากุฏิ ก็ใก้กั๋นนักแก่ ลูกบ่าวหลานบ่าวมาส่ง เป๋นศรัทธาเก่า ส่งข้าวน้ำข้าวแดงแกงฮ้อน อาตมาภาพได้ฮู้จักมักจี่กั๋น ตลอดมา 30 กว่าปี๋ตี้ผ่านมา เปิ้นหันอาตมาบ่ได้ขึ้นไปบนวัด เมื่อวันออกปี๋ใหม่ อย่างตี้บอก อย่างตี้เปิ้นฮู้ โดยสุขภาพอาตมาแล้ว เดินเหินก็บ่ค่อยไหวแล้วบ่าเดี่ยว อายุก็นักแก่ เพราะฉะนั้นเป๋นแบบนี้ญาติโยมตังหลายได้ ขอหื้อศรัทธาญาติโยมตังหลายมีสุขภาพแข็งแรงเหมือนกั๋นทุกตั๋วทุกคน อย่าเจ็บอย่าไข้กั๋นเลย ต๋อนเจ๊าเริ่มมาก่อน ญาติโยมตังหลาย ค่ำมาอาตมาเอาเทปตี้ได้บันทึกไว้ ส่งไปยังสถานีวิทยุ และสถานีต่างๆ ตี้เฮามีกั๋น ตี้เฮามีก๋านใจ๊กั๋น เฮาว่าเทคโนโลยี นั่นก็คือโทรศัพท์ ส่งไปยังเฟซบุ๊ก ส่งไปยังในยูทูบ ส่งไปยังเมสเซนเจอร์ เอาละ เป๋นบัดละ ขออภัยนะ ญาติโยมได้ยินเสียงหวัดเสียงไอนะ ส่งไปในไลน์ ตี้เป๋นเปื้อนกั๋นในไลน์ ตึงวัน 4 โมงถึง 2 ทุ่ม เป๋นก๋านทบทวน เป๋นก๋านอย่างใดอย่างนึ่ง เพราะฉะนั้นญาติโยมตังหลาย จะไปเบื่อกั๋นเต๊อะ เพราะว่ามีลูกศิษย์ลูกหาลูกหลานตานเต้าอยู่ต่างประเทศ ก็ส่งไปหื้อเปิ้นฟัง เป๋นอันอาตมามีความภูมิใจ๋ และดีใจ๋ ตี้ยังอยู่รอดปลอดภัยมาจ๋นถึงปี๋ 2566 ก็ยังได้เอาธรรมะมาอู้มาจ๋าญาติโยมตังหลายได้ฟังกั๋น ฟังกั๋น เป๋นแบบนี้ญาติโยมตังหลาย อยู่วัดจะไปอยู่บ่ได้ มันไหว้พระสวดโยโกฮ้อง แล้วอานันทำกำสอนองค์พระสัมมาสัมพุทธเจ้า อู้ญาติโยมพ่องๆ ทำแบบนี้มาเป๋นประจ๋ำหลายปี๋ดีดักตั้งแต่บวช เพราะฉะนั้นญาติโยมตังหลาย มีหยังครูบาอาจ๋ารย์ทุกๆ ต้าน บ่ได้ส่งไปเปื้ออวดตั๋ว ส่งเทปส่งหยังไปหื้อ เปื้อเป๋นก๋านขอความฮู้ติชม ขอกำติชมจากครูบาอาจ๋ารย์ บัณฑิตนักปราชญ์หยังต่างๆ ฮู้คอมเมนต์มาได้ อู้มาได้ในนั้น อาตมาก็ได้ฮับความเมตต๋าจากครูบาอาจ๋ารย์มาน้อยเลย หลายผู้หลายต้านด้วยกั๋น อาตมาอู้ญาติโยมฟังเมื่อพุธตี้แล้วว่า เดือนปี๋นี้ เดือนนี้อาจจะ ต่อไปนี้อาจจะมีก๋านเอาข่าวห้ำ แต่ว่าเอามาอ่านนะ เอาข่าวห้ำมาอ่านให้ญาติโยมฟัง เป๋นข่าวห้ำของหลวงปู่วัดต้าฮั้ว จ๋ำจื้อติดในตี้นานๆ ผมบ่ได้เอาโทรศัพท์เข้ามาในห้องตวย อย่างปี๋เนี้ย เปิ้นเขียนปี๋ สวัสดีปี๋ใหม่ ปี๋ใหม่ปี๋ 2566 เปิ้นบอกว่า ลุกเข้าดีถี ปี๋ใหม่ 66 คลายความวิตกกังวลตังหลาย ปี๋เมาปี๋นี้มันมีความหมาย โรคร้ายมาหลาย ผ่อนคลายบ่น้อย กระต่ายปี๋ทอง ธาตุไม้กิ่งก้อย ตั้งใจ๋รอคอยเอาไว้ หวังมีเข้าของเงินทองจ่ายใจ๊ ได้กิ๋นได้ย่องปองาม 65 ปี๋แล้ว กาดแก้ววิดหวาม เซาะหางมสวาม ซ้ำหายากไป ซ้ำหายากไป สิ่งตี้กึ๊ดหวัง นั้นยังบ่ได้ สมใจ๋ดังปองดัง ทำมาค้าขายกำไรน้อยนิด เงินวิดขาดสั้น เงินวิดขาดสิ้น ตี๋นมือ กึ๊ดหวังเอาไว้จักได้ยุบถือ ต๋ามกำล่ำลือ สุดมืออาจเอื้อม จกจ่ายเงินต๋า กระเป๋าปอเลี่ยม เขียมเงินทองมาเตื่อมกุ้ม ลงทุนค้าขาย ได้ผลบ่คุ้ม มอกปอได้กุ้ม เป๋นคืน เป๋นตื้น ลงทุนเป๋นเก๊า ต้องเฝ้าทนฝืน เกือบลืม เกือบล้มตึงยืน มึนหัวมึนเก๊า 66 คงหาย คลายความโศกเศร้า หื้อได้บรรเทายากทุกข์ ล้มปิ้นล้มหงาย ต้องได้รีบลุก ปลุกใจ๋ขึ้นสู้แหมกำ กึ๊ดว่าปี๋นี้คงหมดเวรกรรม อยู่ดีกิ๋นลำ ได้กำเงินก้อน หื้อเป๋นปี๋หวาน ได้ผ่าน ได้ฝานได้หม้อ ได้ม้อน ได้ฝานได้ม้อน ได้กิ๋นหมอนแดงอิ่มต๊อง รอวันสุขี ปี๋นี้ปี้น้อง ได้นุ่งได้ย่องกิ๋นลำ ปี๋ 66 นี้ ได้หมดเสี้ยงกรรม ขอหื้อศีลธรรม ก๊ำจูโลกหล้า เลิกเบียดเบียนกั๋น แต่งฟันบั่นฆ่า สามัคคีธรรมนำสุข ม่วนงันใค่หัว อู้หนัวสนุก หายตุ๊กข์โศกเศร้าอาวรณ์ หื้อได้ซาบซึ้ง เข้าเถิงกำสอน ฝากกำอวยพรเป๋นกลอนค่าวซ้อย หื้อได้สุขใจ๋ ตึงใหญ่ตึงน้อย เจริญต๋ามรอยธรรมะ กิเลสโง่เขลา หื้อเอาชนะ จิตใจ๋ผ่องแผ้วใสงาม ตางดีเปิดไว้ หื้อได้ไต่ถาม ทุกผู้ทุกนาม ขอธรรมปกป้องแลนายเหย อันนี้เป๋นปอนปี๋ใหม่ของตุ๊ลุงวัดต้าฮั้ว เปิ้นเขียนไว้เมื่อวันตี้ 1 มกรา อาตมาเอามาอ่านวันนี้ เพราะว่าเก็บไว้ บ่ค่อยได้อ่านของเปิ้น อ่านตึงวันเหมือนกั๋น แต่ว่าบ่ได้เอามาออกรายก๋าน อาตมาก็มีหนังสือของเปิ้นแหมเล่มนึ่ง ซึ่งลูกหลาน หลานบ่าวซื้อมาวันนั้น ญาติโยมตังหลาย เปิ้นตึงบอก เนี่ยเป๋นหวัดเป๋นไอ ยันนะญาติโยม ขออภัยญาติโยมตังหลายตวย ลืมเอาของ เอาอยู่กูยาก็มาตังในห้องตวย เพราะฉะนั้น ความหนักอกหนักใจ๋ของปี้น้องศรัทธาจาวบ้าน สิบสาวจาวบ้าน มีนักบ่น้อยเลย ทำไม ญาติโยมมวลชนธรรมตังหลาย ความหนักอกหนักใจ๋ เหนื่อยใจ๋ในชีวิตของเฮา ของคนทั่วๆ ไป แหมอย่างนึ่ง ก๋านติดในเรื่องเก่าๆ ตี้ผ่านมา อย่างบทข่าวห้ามตี้เปิ้นว่าตะกี้ บ่ใจ้ว่าจะห้ามเหียเลยนะ บ่ใจ้ว่าจะห้ามเหียเลย กึ๊ดได้ แต่ว่าต้องกึ๊ดด้วยปัญญา รู้มันด้วยปัญญา แก้ปัญหามันด้วยปัญญา ลองกึ๊ดกั๋นเต๊อะญาติโยมตังหลาย สร้างขึ้นด้วยปัญญาตลอดเวลา อย่างนั้นสิ่งนั้นจะเป็นประโยชน์ บ่เป็นความเสียหายในก๋านตี้จะกึ๊ด เพราะเฮามาศึกษาค้นคว้าในเรื่องอย่างนั้น ว่าสิ่งนี้มันเกิดขึ้นอย่างใด ตั้งอยู่เปลี่ยนแปลงไปในสภาพอย่างไร เฮาจะจดจ๋ำมันไว้ เป๋นบทเฮียนสำหรับชีวิตของคนเฮาต่อไป ปี๋ 2555 มาปี๋ 2556 เริ่มมานี่ได้ 10 กว่าวัน คือว่าอย่างนั้น ญาติโยมตังหลาย ตี้มันจะสร้างปัญหา เปิ้นบอกว่าคิดแบบเคาะ แบบวิเคราะห์วิจัย อย่างเนี้ยบ่เสียหาย จะไปติดในเรื่องของบทเฮียนหลายสิ่งหลายอย่าง มันเป๋นบทเฮียนสำหรับชีวิตของคนเฮา ปี๋ตี้ผ่านมา มีดีพ่องฮ้ายพ่อง 2-3 ปี๋ตี้ผ่านมา ก็เดือดร้อนฮ้อนไหม้กั๋นมาน้อย เพราะโรคโควิดเข้ามาในบ้านในเมืองของเฮา มาไปกั๋นทั่วโลก บ่าเดี่ยวนี้ก็ยังมีอยู่ แต่ว่ายา ยูกยา ตังหมดตังหมอมันก็แก้กั๋นได้พ่องละ อันเนี้ยเปิ้นคิดแบบวิเคราะห์วิจัยอย่างนี้ เสียหาย แต่ส่วนมากบ่ได้คิดอย่างนั้น เอามาในคิดแบบตี้ว่า ตี้มันจะเป๋นก๋านสร้างปัญหา ตี้ว่าสร้างปัญหานะ คือความตุ๊กข์นั่นแหละ ความตุ๊กข์ความเดือดร้อนกับคนตังหลาย กับคนตังนั้น มันเป๋นเรื่องของตุ๊กข์ความเดือดร้อนแก่กับคนตังนั้น นั่นคือความคิดแบบบ่ถูก บ่ได้คิดด้วยปัญญา บ่ได้คิดอะหยังต่างๆ เรื่องบางเรื่องมันผ่านป๊นไปตึงเมินแล้ว แต่เฮาเอาปิ๊กมากึ๊ด เอามากึ๊ดแล้วก็เป๋นความบ่สบายใจ๋ ใจ๋เป๋นตุ๊กข์ขึ้นมา กับว่าเรื่องอย่างนั้น บางคนกับน้ำต๋าไหล ถามตั๋วเก่าว่า ทำไมเฮาจะต้องมาน้ำต๋าไหล ก็บ่ได้ว่า กึ๊ดเถิงอดีต มีเนาะ ญาติโยมมวลชนธรรมตังหลาย อย่างอาตมาภาพ เวลาได้กิ๋นอะหยังลำๆ กึ๊ดเถิงหาแม่ กึ๊ดเถิงหาแม่ กึ๊ดเถิงหาคนนั้นคนนี้ เกยได้กิ๋นตวยกั๋นอย่างนั้นอย่างนี้ เป๋นแบบนั้นแบบนี้ เปิ้นทำหื้ออย่างต่างๆ กึ๊ดเถิงหาเปิ้น เพราะฉะนั้นอันเนี้ย กึ๊ดแบบอย่างนึ่ง คนเฮากึ๊ดแบบวิเคราะห์วิจัย อย่างตี้บอก กึ๊ดเรื่องเก่าๆ เก่าๆ ปี๋เก่าตี้ผ่านมา บางทีมันก็มีแต่เรื่องเศร้า มีญาติปี้น้องล้มหายต๋ายจากไป ก็บ่ได้กึ๊ด มากึ๊ดเอาเหียมาต๋อนได้กิ๋นข้าวกิ๋นน้ำกิ๋นป๋า ครบ 100 วัน ร้อยหยังวัน ไม่เอาหยังวันว่า มันเป๋นเรื่องตี้กึ๊ดแล้วมันเศร้าใจ๋ อยู่ดีๆ ก็ไปว่า อยู่ดีๆ ว่าไปหาเรื่องหื้อเกิดความตุ๊กข์ความเดือดร้อน อันเนี้ยคนโบราณเปิ้นว่า บางคนจั่งเอามือไปซุกหีบ มือมันอยู่ดีๆ บ่ชอบ มืออยู่ดีๆ บ่ชอบ เอาไปซุกหีบ แล้วก็ปิดฝาหีบ ไปโดนมือ เจ็บมันบ่ได้ เนี่ย มันเป๋นเรื่องอะหยัง ทำไมถึงต้องชอบไปกึ๊ดเรื่องอย่างนั้น เรื่องเก่าๆ ตี้ผ่านมา บ่ชอบปล่อยวาง บ่ชอบปล่อย บ่ชอบวาง บ่ชอบทิ้งเรื่องนั้นออกไปเหีย ญาติโยมตังหลาย ในหลักธรรมะ หรือว่าในกำสั่งกำสอนขององค์พระสัมมาสัมพุทธเจ้า เปิ้นวางหลักไว้ เปิ้นวางหลักในเรื่องนี้ไว้ว่า อะตีตัง อะนาคะมิยะ ปะฏิสังขาโย ยาว เปิ้นบอกว่า อย่า กึ๊ดเถิงสิ่งตี้ล่วงผ่านมาแล้ว อย่ากึ๊ดเถิงสิ่งตี้ยังมาบ่เถิง สิ่งใดเกิดขึ้นเฉพาะหน้า หื้อเพ่งพินิจพิจารณาในเรื่องนั้น เปื้อฮู้ชัด หันชัดต๋ามสภาพตี้มันเป๋นอยู่จริง อันเนี้ยเป๋นหลักก๋านอันนึ่ง ซึ่งเฮาน่าจะนำมาใจ๊ในชีวิตประจ๋ำวันของเฮา บางทีสิ่งหยังก็จ้าง เรื่องหยังก็จ้างตี้ผ่านมาในวิถีชีวิตของเฮา หลายๆ ปี๋ตี้ผ่านมา บางคนก็ยังกึ๊ดอยู่ บางคนก็ยังกึ๊ดอยู่ คนทั่วๆ ไปมีความตุ๊กข์ ตรอมใจ๋ อะหยังหลายๆ อย่าง ส่วนมากเป๋นเรื่องเก่าๆ ตี้ผ่านป๊นมาแล้ว อย่างเช่นของหายพ่อง อย่างเช่นนะ ของหายพ่อง หายไปเป๋น 2-3 เดือนเป๋นปี๋แล้ว มันยังเอามากึ๊ดอยู่ อาตมาก็เหมือนกั๋น ญาติโยมตังหลาย ยังมีก๋านกึ๊ดอยู่ ถ้าหาของบ่เจอเนี่ย มานั่งกึ๊ดอยู่ ว่าเอาไว้ตะนี่ นี่ตะนี่ ว่าไปปี้ตี้ปี้ตี้ อย่างตะวาวันซืนปะเจ๋เลื่อนหาย วันนี้ยังเซาะหาบ่ปะเตื้อ นั่งกึ๊ดนั่งถอกว่า หลานได้เอาไปกาหา คนนั้นเอาไป คนนี้เอาไปกา เอาห้อยไว้ตี้เก๊าเสา กึ๊ด วันนี้ยังกึ๊ดอยู่เลย ว่าของหายไป มานั่งกึ๊ดอยู่ ก็อู้ บางทีนะ อู้กับใผๆ ว่า นึกเถิงเรื่องนี้เมื่อใดแล้ว มันกลุ้มใจ๋ ผมว่ากลุ้มใจ๋ แต่ว่าทำไมถึงต้องไปกึ๊ดในเรื่องนั้น อาตมาก็ถึงกึ๊ดว่า ปล่อยมัน อันนี้มันเซาะหาปะคนเดียว อันเนี้ยเปิ้นว่าเผลอไป ประมาทไป บ่ได้ระมัดระวังควบคุมความกึ๊ดของตั๋ว แล้วก็ไปกึ๊ดเอาเรื่องตี้ทำหื้อมันเศร้าใจ๋ หื้อเสียใจ๋ไปตุ๊ก เป๋นตุ๊กเป๋นฮ้อน หลายๆ สิ่งหลายอย่าง นั้นล้วนแต่เป๋นเรื่องเก่าๆ แก่ๆ ทั้งนั้น เอามานั่งกึ๊ดนั่งฝันไป บ่ได้เรื่องอะหยัง อย่างอี้บ่ควรจะกึ๊ด เพราะมันผ่านป๊นไปแล้ว เรื่องเวลาเนี่ย มันมีสามกาละ สามกาละ ปัจจุบัน อดีต อนาคต ปัจจุบัน อดีต อนาคต สามกาละ เนี่ย มันน้อยเดียว ญาติโยมตังหลาย มันน้อยเดียวเต้านี้ ตั๋วปัจจุบันมีน้อยเดียว แล้วมันก็ก๋ายไปเป๋นอดีต ก๋ายเป๋นอดีตไป แล้วมาโอ้มาถามกั๋น ถ้าหากว่าเฮาถือหลักว่าเวลาเนี่ยมันบ่คงตี้ มันบ่คงตี้ มันมาเถิงเฮาแล้วก็ผ่านป๊นไป วินาทีก็ผ่านป๊นไป วินาทีใหม่ผ่านเข้ามา ผ่านเข้ามาแล้วก็ผ่านป๊นไป เปรียบเสมือนกับหนังตี้เฮาผ่อ ญาติโยมตังหลาย เวลาเฮาผ่อหนัง ภาพต่างๆ ตี้ผ่านสายต๋าเฮาไป ในรูปต่างๆ นั้น นั่นคือความเปลี่ยนแปลงของภาพอยู่ตลอดเวลา ภาพมันก็ถี่ยิบ ภาพมันนั้นถี่ยิบ ความหมุนของเครื่อง แล้วก็ฟิล์มมันก็หมุนไป อันนี้อู้เถิงยุคเถิงอดีต เฮาก็หันมันเป๋นภาพวิ่ง เป๋นรูปเป๋นภาพเป๋นวิ่งมา แสดงว่าอย่างเนี้ย ปรากฏแก่สายต๋าของเฮา ทำหื้อเฮาหันว่า มันน่า ว่ามันเป๋นจริง เป๋นจัง เป๋นเรื่องเป๋นราว บางทีผ่อด้วยความเพลิดเพลิน บางทีผ่อแล้วก็เศร้าโศกเสียใจ๋ ไปต๋ามบท ไปต๋ามเรื่องของละคร เรื่องของหนัง เวลาจบเรื่องลง เฮาก็พลอยเศร้าใจ๋ไปกับพระเอกนางเอก ตี้ต้องพบกับจะต๋ากรรมตี้บ่นึกบ่ฝัน ว่าน่าจะเป๋นอย่างนั้น น่าจะเป๋นอย่างนี้ ตี้จริงภาพเหล่านั้นมันเป๋นมายา มันเป๋นมายาตี้มาหลอกต๋าเฮาชั่วขณะนึ่งต๋อนนี้ แต่ว่าภาพมันติดต่อกั๋น โดยหันเป๋นเรื่อง หันเป๋นเรื่องเดียวกั๋นตลอดเวลาอย่างเนี้ย มันก็ผ่านไปแล้วต๋อนนี้ อะหยังอะหยังมันก็ผ่านแล้ว ผ่านมาแล้ว ผ่านไป บ่ได้หยุดอยู่ แต่ว่าเฮานั้นน่ะ เป๋นผู้ทำผิด เป๋นผู้ทำผิด ทำผิดในเรื่องอย่างไร นั่นคือทำผิด คือไปเก็บเอาไป เอาสิ่งนั้นไว้ มาใส่ในใจ๋ ใส่ไว้ในหัวใจ๋ ในห้วงลึก ห้วงลึกในความกึ๊ดของเฮา เก็บเรื่องบ่ฮู้เรื่อง เก็บเรื่องไปบ่ฮู้เรื่อง ว่าจะเอาอะหยังต่ออะหยังอะหยัง เปิ้นฮ้องว่าคนชอบเก็บ ชอบสะสม ลักษณะของจิตมันก็เป๋นอย่างนี้ คือว่าชอบสะสมอารมณ์ประเภทต่างๆ ตี้ผ่านเข้ามา แล้วมันก็เก็บไว้ แล้วมานั่งกึ๊ด นั่งกึ๊ด นั่งนึก มันเป๋นความตุ๊กข์ ความเศร้าใจ๋ บ่มีเรื่องหยังจะกึ๊ด ก็ไปเอาเรื่องตี้มันเศร้าใจ๋ บ่สบายใจ๋มากึ๊ด บางทีไปกึ๊ดเอา ไปกึ๊ดในเวลาใก้จะนอน เลยกระทบอารมณ์นอนบ่หลับ หรือบางทีไปกึ๊ดเอาเวลากิ๋นข้าว เลยเกิดก๋านเบื่ออาหารขึ้นมา บ่อยากจะกิ๋นข้าวป๋าอาหารนั้นแล้ว ใจ๋มันบ่สบาย ใจ๋มันกึ๊ดไปในเรื่อง เรื่องหั้นพ่อง เรื่องนี้พ่อง เก่าพ่อง ใหม่พ่อง เก่าบ่ฮู้จักสิบปี๋ กี่สิบปี๋แล้ว ยังเอามากึ๊ดอยู่ อย่างเตียนบาน โอ้ แก ถ้าเป๋นวัตถุ เปิ้นฮ้องว่าบูดแล้ว เน่าแล้ว เปื่อยแล้ว เฮายังอุตส่าห์เอามาสร้างเป๋นโครงร่างขึ้นมาใหม่ ไปเก็บเอาขี้เถ้า ไปเก็บเอาขี้เถ้ามาเสกสรรปั้นแต่ง หื้อมันเป๋นรูปเป๋นร่างขึ้นมา แล้วก็นั่งผ่อด้วยความเศร้าโศกเสียใจ๋เนี่ย เปิ้นฮ้องว่าความบ่ฮู้ หรือว่าความฉลาด ญาติโยมตังหลายลองกึ๊ดก่อยสักหน้อย สิ่งใดตี้มันผ่านไปแล้ว ก็ปล่อยมันไป 2565 ผ่านไปแล้ว 2566 เริ่มขึ้นมา ก็ตั้งต้นชีวิตใหม่ บ่ว่าเศรษฐกิจมันจะเป๋นอย่างใด จะฮ้อนฮ้ายอย่างใด ปล่อยมันไป มาเริ่มต้นใหม่ ปี๋ 2566 เป๋นปี๋กระต่ายทอง ปล่อยมันไป จ้างมันเต๊อะ ผ่านป๊นไปแล้ว เฮาจะไปกึ๊ดเถิงเรื่องสิ่งตี้มันทำหื้อเฮาเป๋นอดีตไปได้ อดีตมันผ่านป๊นไปแล้ว ปัจจุบันป๊นไปแล้ว ปัจจุบันป๊นไปแล้ว อนาคตก็ยังมาบ่เถิงเตื้อ แต่ว่าสิ่งตี้มันบ่เที่ยง มันก็มีความเปลี่ยนแปลง คอยผ่อว่ามันจะเปลี่ยนแปลงไปอย่างใดต่อไป หื้อเฮาทำตั๋วของเฮาด้วยปัญญา ผ่อของเฮาด้วยปัญญา อย่าผ่อด้วยความยึดมั่นถือมั่น อย่าผ่อด้วยความหลงผิดในเรื่องนั้นๆ จิตใจ๋เฮาก็จะสบายขึ้น บ่มีปัญหา บ่มีความตุ๊กข์ความเดือดร้อนใจ๋ อันนี้อย่างนึ่ง ตี้จะจ้วยแก้ปัญหา แก้ความบ่สบายใจ๋ หรือว่าความเหนื่อยเหน็ดเหนื่อยตางใจ๋ขึ้นได้ ผ่อคลายความตุ๊กข์ได้ ก็อย่างน้อยๆ เปิดโทรศัพท์ เข้าไปในยูทูบ พิมพ์ว่าเณรน้อยสังเหนือ ก็ฟังได้ครับ เณรน้อยเดี๋ยวมาคลายตุ๊กข์หื้อฟัง บางทีมันอาจจะเป๋นก๋านคลายตุ๊กข์ได้ ตึงมันว่าผ่อได้กู้เวลาต๋อนนี้ แต่ฟังสดก็คือ 4 โมงมะแลงจ๋นเถิง 2 ทุ่ม เพราะฉะนั้นญาติโยมตังหลาย โอ้ ญาติโยมฟัง อาตมาก็ตึงบอก อาตมาได้เอาบทกลอนตี้ โอ้ ญาติโยมฟังตึงวันทุกครั้ง ว่าถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างจ้างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความอู้หื้อญาติโยมฟังได้แบบเนี้ย แบบตี้ญาติโยมฟังนะ เพราะฉะนั้นฟังไปเต๊อะญาติโยมตังหลายอย่างน้อยๆ เพราะฉะนั้น หลายเรื่องหลายราวตี้อาตมาอู้ญาติโยมฟัง มันเปรียบเสมือนว่าคนเฮาทุกเมื่อเจ๊าวัน ทุกๆ คนตี้อยู่บนโลกนี้ อาศัยโลกอยู่เพื่อสร้างความดี โลกตี้เฮาอาศัยอยู่เนี่ย หรือว่าสิ่งต่างๆ ตี้เฮาก่ำลังครอบครองอยู่ ตึงหมดตึงมวลน่ะ มันล้วนแต่เป๋นของโลก โดยแท้จริงทั้งนั้น เพราะขาดความเข้าใจ๋ ต่อความเป๋นจริงของชีวิต เฮาเลยหลงติด ยึดถือกั๋นว่า สิ่งนั้นสิ่งนี้เป๋นของเฮา อันนั้นก็เมียเฮา อันนี้ก็ผัวเฮา อันนั้นก็ลูกเฮา ส่วนตั๋วเฮาแต๊ๆ ก็ยังบ่มี แล้วจะมีสิ่งต่างๆ หรือว่าลูกเมียมาแต่ตี้ไหน เปรียบเสมือนว่าเฮาจุตั๋วเก่า เมื่อเฮาจุตั๋วเก่า หลอกตั๋วเก่า หลงขี้ตู่ ยึดเอาสิ่งต่างๆ เป๋นของโลกมาโอบมากอดไว้ เป๋นของตั๋ว นั่นย่อมต้องถึงลงโต้ษ ต้องถูกลงโต้ษ คือได้รับความตุ๊กข์ความทรมานเป๋นผลตอบแทน ใผก็โอบกอดไว้นักเต้าใด คนนั้นก็ย่อมได้ฮับความตุ๊กข์ความทรมานนักเต้านั้น อย่างตี้อู้ ในบ้านในเมืองของเฮา หรือว่าทั้งโลก มีเศรษฐีหมื่นล้านปันล้าน นักบ่น้อย ไปหอบเอาไว้ ไปกอดเอาไว้ กั๋วคนนั้นมาลู่มาชิงเอาโกงเอา อันนั้นแหละ คนนั้นแหละ ย่อมได้ฮับความตุ๊กข์ความทรมานนักเต้าอั้น แต่คนตี้ฉลาด เปิ้นกึ๊ดเพียงว่า เฮาเกิดมาในโลกเนี่ย หอบเอามาแต่ความเปลือยเปล่า ต๋อนมาอาศัยโลกเพื่ออยู่สร้างความดี สิ่งต่างๆ ตี้เฮามีอยู่ หรือว่าตี้โลกมีอยู่ เฮาขอหยิบยืมเปิ้นมาใจ๊ก่อนเต้าตี้จ๋ำเป๋น เปื้อยังจีวิตหื้ออยู่รอดปลอดภัย หื้ออยู่รอดปลอดภัยไป เพราะฉะนั้นญาติโยมตังหลาย สิ่งต่างๆ ของโลก เฮาจะต้องหยิบยืมเปิ้นมา ใจ๊อย่างทะนุถนอม ระมัดระวัง ใจ๊อย่างพอดี บ่สะสม บ่กักตุน เมื่อเสร็จกิจ เสร็จภารกิจของก๋านเกิดมาเปื้อสร้างความดีแล้ว จะยกสิ่งต่างๆ ตี้หยิบยืมมา ปิ๊กคืนหื้อโลกตึงหมด ถ้าหากเฮากึ๊ดแบบนี้ กึ๊ดมัน ปองว่ากึ๊ดเป๋น กึ๊ดหื้อมีสาระเพียงใด ก็สามารถปลดเปลื้องความตุ๊กข์ต่างๆ ตี้มีในใจ๋ หื้อเบาบางลงได้พ่อง เนี่ย ญาติโยมตังหลาย เริ่มต้นปี๋ใหม่ 2566 เริ่มวันนี้มาได้บ่กี่วัน ลองปรับมุมมอง ปรับมุมกึ๊ด ก๋านฝึกปรับมุมมองของชีวิตใหม่ ญาติโยม ก็จะปะแต่ความสุขส่วนเดียว แม้จะยังดำเนินชีวิตอยู่ในโลกอันหนาวเหน็บ บางตี้บางแห่งฮ้อน ตี้เต๋มไปด้วยความตุ๊กข์นานานับประก๋าน ก๋านปรับมุมมองหมายเถิงก๋านฝึกกึ๊ดต่อทุกๆ สิ่งตี้เกิดขึ้นมา ตี้มันเกิดขึ้น เกิดขึ้นมาในชีวิตประจ๋ำอย่างเป๋นสาระ นั่นคือกึ๊ดหื้อเป๋น กึ๊ดหื้อถูกต้อง เพื่อเอื้อประโยชน์หื้อกับชีวิต ได้เข้าสู่แก่นแท้ของชีวิตอย่างบ่มีความตุ๊กข์ ญาติโยม ธรรมดามุมมองของชีวิตของคนทั่วๆ ไป จะมีมุมมองตี้ชอบกึ๊ดไปในลักษณะก๋าน ของก๋านได้หรือว่าสูญเสียในผลประโยชน์เพียงอย่างเดียว บ่ว่าทั้งเพื่อตั๋วเก่า เพื่อคนใก้ชิด บ่เกยกึ๊ดไปในลักษณะตี้เหนือกว่า อันจะเป๋นประโยชน์หื้อกับชีวิต ชีวิตก็เลยต้องวิ่งขึ้นถอยลงไปกับเรื่องได้เรื่องเสีย สูญเสียอยู่เสมอ โดยตี้บ่ฮู้ว่ามันสร้างความตุ๊กข์ ความทรมานหื้อกับเฮา บางทีญาติโยมบางคนบางท่าน ฮู้เป๋นในๆ อยู่บ้าง แต่ก็บ่สามารถดีดเอาตั๋วเองออกมาจาก เอาออกมาเหียจากสิ่งของตึงสองได้ เพราะความเกยชินต่อแนวกึ๊ดเดิมๆ นั้นมีพลังนักกว่า ซึ่งได้ลงรากฝังแน่นอยู่ในใจ๋มาเมิน แต่มันก็บ่เหลือวิสัยนะ ตี้จะเพียรพยายามฝึกกึ๊ด ฝึกผ่อแต่ในแง่ตี้ดีมีประโยชน์ คนเฮาทุกๆ คนต้องเผชิญตุ๊กข์ แต่เฮาต้องเผชิญตุ๊กข์ด้วยใจ๋ตี้สงบ ด้วยใจ๋ตี้สงบ คนเฮาเมื่อมีปัญหาเกิดขึ้น สิบนิ้ว เมื่อมีปัญหาเกิด กราบนบนอบน้อมยังพระติ บางทีก็เกิดก๋านสับสนวุ่นวาย จ๋นต้องเป๋นตุ๊กข์ ตุ๊กข์หยัง ตุ๊กข์ใจ๋นะ ตุ๊กข์ใจ๋กับสิ่งตี้มันเกิดขึ้นจ๋นเกินเหตุ เลยบ่เป๋นอันกิ๋นอันนอน แม้จะยืนจะเตียวจะนั่ง บ่ว่าจะอยู่ในอิริยาบถใดๆ ก็จ้าง เปิ้นฮ้องกั๋นว่า ภาษาไทยเปิ้นฮ้องว่าเดินติดจั่น ก็มีความรุ่มร้อน ร้อนรุ่ม คอยแต่วิตกกังวลจ๋นทำอะหยังบ่ถูก จ๋นทำอะหยังบ่ถูก ผ่อปัญหาบ่หัน แก้ไขปัญหาบ่ได้ เมื่อบ่ฮู้จะแก้ไขปัญหาอย่างใด ก็แต่ไปบนบานศาลเจ้า เข้าหาเจ้าทรงหมอดู พ่องก็กิ๋นเหล้า สันเสเฮฮากับเปื้อนกับฝูงจ๋นก๋ายเป๋นก๋านสะสมปัญหาพอกพูนจากปี๋ตี้ผ่านมาจ๋นเถิงปี๋นี้ เพิ่มพูนความตุ๊กข์หื้อนักกว่าเก่า เลยเป๋นก๋านยากตี้จะแก้ไขปัญหา หรือว่าความตุ๊กข์ในใจ๋อันนี้มันหมดลงไปได้ ส่วนมาก หรือว่าส่วนคนตี้ฝึกกึ๊ดอย่างมีสาระ อย่างมีมุมมองของก๋านกึ๊ดดี มีความฉลาด มีความกล้าหาญ ตี้จะเผชิญหน้ากับเคราะห์ และกับความตุ๊กข์ตี้เกิดขึ้น ด้วยหัวใจ๋ตี้สงบเย็น มีสติ อันสุขุม อย่างเมื่อกี้วันตี้ผ่านมา สมเด็จพระสังฆราช เปิ้นได้แนะนำ ได้เทศน์หื้อกับนายกประยุทธ์ จันทร์โอชา ว่าต้องมีสติ ต้องใจ๋เย็นๆ ต้องตั้งสติ ต้องมีสติ สติอันสุขุมในก๋านกึ๊ดตี้จะบ่หื้อเกิดความตุ๊กข์ขึ้นมากับตั๋ว และยังต้องคอยเฝ้าต้อนฮับกับความตุ๊กข์ต่างๆ ตี้ผ่านเข้ามาในวิถีชีวิตของเฮาอย่างบ่สะทกสะท้าน เปรียบเสมือนต้นไม้นานาพันธุ์ตี้รอเฝ้ารอคอยก๋านมาเยือนของฤดูกาลอย่างสงบนิ่ง ญาติโยมมาผ่อตี้วัดป่าแดงเต๊อะ ต๋อนนี้ใบไม้เริ่มหล่นละ แต่เอกละอ่อน ลูกหลานตานเต้าก็เริ่มกวาดกั๋นละ อู้เถิงเรื่องนี้ อู้เถิงเรื่องใบไม้ใบตอกต่างๆ ก็มาเปรียบเทียบ มากึ๊ดก็ได้ เปรียบเทียบกับชีวิตของเฮา เปรียบเทียบกับชีวิตของคนเฮาได้เหมือนกั๋น เมื่อเกิดขึ้นตั้งอยู่ดับไป นะ เปิ้นบอกเป๋นอนิจจังทุกขังอนัตตา เป๋นไปต๋ามฤดูกาลของมัน ต้นไม้ก็เหมือนกั๋น ชีวิตของคนเฮาก็เหมือนกั๋น ต้นไม้ต้นตอก ใส่ปุ๋ยรดน้ำพรวนดินมันดี มันก็ดีสำหรับตั๋วเฮา จื้นอกจื้นใจ๋ คอยแต่จะดูดซับเอาสิ่งต่างๆ ตี้เป๋นมลภาวะ เป๋นพิษ ซึมเข้าไว้ เพราะฉะนั้นวัดป่าแดงก็เลยมีต้นไม้นัก แล้วใบไม้ก็เกิดนัก ก็ตกก็ร่วงหล่นนัก ชีวิตของคนเฮาก็เหมือนกั๋น บางคนหันแล้วในชีวิต มากึ๊ดถอก กึ๊ดถอกเรื่องของชีวิตเต้าตี้ผ่านมาในอดีต และเถิงบัดนี้ ตั้งแต่เกิดจ๋นเถิงปี๋ 2566 บางคนใค่ลาโลกแล้วลอ ใค่ลาโลกแล้ว พระพุทธเจ้านะ ญาติโยมตังหลาย บ่ได้สอนหื้อเฮาหนีโลก พระพุทธเจ้าเปิ้นบ่ได้สอนเฮาหนีโลก หนีตุ๊กข์ หนีปัญหา เปิ้นบ่ได้สอน เปิ้นบ่เกยสอนหื้อทิ้งโลก แต่เปิ้นสอนหื้อเฮากำหนดดูโลกต๋ามความเป๋นจริง หื้อกล้าเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นอย่างตรงไปตรงมา จะปี๋เก่าก็จ้าง จะปี๋ใหม่ก็จ้าง ต้องผ่อ กำหนดหื้อฮู้ตุ๊กข์ หื้อฮู้เต้าทันเหตุก๋ารณ์ เหตุตี้มันขึ้นเฉพาะหน้า แต่อย่าไปกำหนดกึ๊ดเถิงก๋านได้ก๋านเสียตี้มีผลเป๋นทรัพย์ หรือว่ายศต๋ำแหน่ง หรือว่าจื้อเสียง เพราะสิ่งเหล่าเนี้ย มีแต่จะเพิ่มตุ๊กข์เพิ่มโต้ษหื้อ คนส่วนมากนะ ญาติโยมตังหลาย ติดข้องอยู่ในโลกธรรม อยู่ในโลกธรรม เวลามีทรัพย์ มียศ มีสุข มีคนสรรเสริญเยินยอ บางคนหลงดีใจ๋จ๋นลืมตั๋ว ตี้ว่าลืมตั๋วนั้นมันก็กระเดอะ ตบอกตกเกล้าบ่บ่า บ่คิงฮู้จักหาก็ บ่ป้อหาเป๋นใผ มันก็กระเดอะ เนี่ย คนถ้าเป๋นแบบนี้แล้วนะ คบบ่ได้ ฮู้ก็ว่าหาเป๋นใผนะ ตั๋วเก่ายังฮู้จักตั๋วเก่าเตื้อเลย แต่ว่าเมื่อเวลามันเปลี่ยน เรื่องเสื่อมยับ เสื่อมลด เสื่อมยศ ตกใจ๋จ๋นหน้าดำคร่ำเครียดหม่นหมอง มีแต่เรื่องได้เรื่องเสียตังนั้น ปี๋ 2566 ก็หาผ่านมาได้บ่กี่วัน ญาติโยมมีความเศร้าโศกเสียใจ๋กั๋นตังนั้น ตั้งแต่โควิดมา บ้านเมืองก็วุ่นวะวุ่นวาย ปี๋นี้คงดีขึ้น กึ๊ดอันนั้นดอก นั่นแหละ เฮากึ๊ดแต่มีแต่เรื่องได้เรื่องเสีย ญาติโยมลองย้อนรอยถอยความผ่อตั๋วเก่า ลองผ่อละอ่อนเนาะ ต๋อนเกิดมามีหยังมา ตั๋วเปล่าเล่าเปลือยตังนั้น มาหิมาหาเอาทีหลัง มาเซาะมาว่าหาทีหลัง หากั๋นตี้หลัง อันเนี้ย พอมาหาตี้หลังหาบ่ได้ ก็จิตใจ๋ก็เลยต้องเหน็ดเหนื่อยไปกับก๋านแบบวูบๆ แวบๆ จ๋นบ่มีเวลาหยุดพักอย่างสงบนิ่ง และเฮาจะบ่สามารถอยู่เหนือสิ่งตี้สองนี้ได้เลย ถ้าบ่ฝึกกึ๊ดทำไม ตี้รายก๋านนี้เกิดขึ้นมานั้น ญาติโยมตังหลาย ก็หันครูบาอาจ๋ารย์เปิ้นได้สอนไว้ ถ้าธรรมะไม่กลับมาโลกาจะวินาศ เปิ้นว่าไว้ ญาติโยมก็ลองกึ๊ดกั๋นเต๊อะ อาตมาภาพได้ส่ง ได้โอ้ ญาติโยมฟังมันได้ 35 36 37 ปี๋แล้ว เป๋นแบบนี้มาโดยตลอด แล้วครูบาอาจ๋ารย์เปิ้นสอนแหมอู้แหม เพราะฉะนั้น ปัญหาต่างๆ ปัญหากับความตุ๊กข์โศกของแต่ละคน ปัญหา จื้อมันบอก ปัญหากับความตุ๊กข์มันคนละส่วนกั๋น อย่างเวลารายก๋านวิทยุตี้อาตมาอู้ เป๋นเวลา 10 โมงจ๋นเถิง 11 โมง เป๋นเวลาเหมาะ บางครอบครัวบางท่านบ่ได้ทำก๋านทำงาน บ่ได้ไปทำงานตี้บ้าน ก็เปิดฟังไป ลากวิทยุมาเปิด FM 104.5 ของวัดฝายหิน สถานีเพื่อพุทธศาสนา สถานีเพื่อการศึกษา เปิดตลอด 24 ชั่วโมง มีครูบาอาจ๋ารย์ บัณฑิตนักปราชญ์คอยเวียนกั๋นมาจัดรายก๋านวิทยุ ก็เปิดฟังได้ ทุกท่าน กึ๊ดไว้เสมอว่าปัญหาอันยิ่งใหญ่ในชีวิตของเฮา คือความตุ๊กข์ ความกลัดกลุ้มตี้อยู่ในใจ๋ ส่วนปัญหาธุรกิจก๋านงาน ครอบครัว ยศต๋ำแหน่ง ก๋านเฮียน หรือว่าสิ่งต่างๆ มันเป๋นปัญหานอกตั๋วเฮา ถือว่ามันเป๋นเรื่องรอง หรือว่าเรื่องเล็กๆ น้อยๆ มันต้องแยกออก ผ่อหื้อหัน เมื่อก๋านงานหรือว่าครอบครัวเกิดปัญหาขึ้น เฮาก็ต้องแก้ไขกั๋นตี้ปัญหา ก็ต้องแก้ไขตี้ก๋านงาน หรือว่าแก้ไขตี้ครอบครัว เมื่อจิตใจ๋เกิดความตุ๊กข์ ญาติโยมกึ๊ดอย่างไร ญาติโยมกึ๊ดอย่างไร ต้องแก้ไขกั๋นตี้จิตใจ๋ แต่เมื่อก๋านงานเกิดปัญหาแล้วเฮาไปตุ๊กข์ใจ๋ ไปตุ๊กข์ใจ๋ มันก็ก๋ายเป๋นสองปัญหาซ้อนกั๋นอยู่ ซ้อนกั๋นอยู่ เมื่อมันซ้อนกั๋น มันก็เลยสับสนวุ่นวาย เกิดความมืดมนขึ้นในชีวิต จ๋นผ่อบ่หันปัญหา แยกกั๋นบ่ออก จ๋นบ่ฮู้ว่าอะหยังคือตั๋วปัญหาตี้แท้จริง ในตี้สุดเฮาก็ไปลงโต้ษตี้ร่างก๋าย โดยตี้ร่างก๋ายบ่ฮู้เรื่อง พ่องก็ไปทุบตี๋ทำร้ายร่างก๋าย พ่องก็เอาน้ำเหล้ามาใส่ปาก นั่งกิ๋นเหล้าจ๋นมึนจ๋นมีเรื่องมีราวต่างๆ ร่างก๋ายมันบ่ฮู้เรื่อง ยังปอเตื้อ วันดีคืนดี ขึ้นสะพานขึ้นเสาไปมา โดดต๋าย โดดตึกต๋าย โดดเล่นต๋าย บางทีเอาปืนยิงหัวต๋าย เปื้อดับตุ๊กข์เกิดขึ้นในใจ๋ ส่วนร่างก๋ายมันบ่เกี่ยวบ่ฮู้เรื่อง เลยซวยไป ญาติโยมตังหลายลองกึ๊ด ลองกึ๊ดสักหน่อย ก่อนตี้ญาติโยมหลายท่านตี้กึ๊ดจะทิ้งครอบครัว ธุรกิจก๋านงานต่างๆ เกิดก๋านล้มละลาย หรือว่าสิ่งอื่นๆ เกิดก๋านล้มเหลว ขายบ่ปอ มีหนี้สินท่วมตั๋ว มี ตี้ต้องชดใช้ เลยตุ๊กใจ๋ กึ๊ดหนัก กึ๊ดหนักเนี่ยจ๋นเครียด และเครียดเนี่ยจ๋นอยากจะฆ่าตั๋วต๋าย เพื่อหาตางออกหื้อกับจีวิต เพราะสร้างปัญหา เพราะปัญหาตี้เกิดขึ้นมันเลวร้าย เกินกว่าตี้จะฮับได้ ก๋านหาตางออกหื้อกับจีวิต โดยก๋านฆ่าตั๋วต๋ายนั้นเป๋นวิธีก๋านตี้ง่ายเกินไป ง่ายเหียจ๋นตี้มนุษย์ กำว่ามนุษย์เป๋นผู้ใจ๋สูง อย่างเฮาเฮาต้านต้าน บ่ควรจะกระทำในก๋าน บ่ควรจะหาตางออกหื้อกับจีวิตโดยตางนี้โดยเด็ดขาด มีแหมหลายอันหลายอย่างอยู่ อย่างอาตมาเกยอู้ญาติโยมฟัง อาตมาหันอ่อนนักศึกษาหลายปี๋ละ เดินแบบบท เดินไปเดินมา อ่านบทกลอนตี้อาตมาเขียนติดต๋ามต้นไม้ เป๋นกำคม เขียนติดต๋ามต้นไม้ เปิ้นเดินรอบบท บังเอิญว่าอาตมาสวดมนต์เสร็จ ก็เดินไปอู้เปิ้น ไปเดินไปอู้เปิ้น เปิ้นก็ถามบทกลอนนั้น เอานะ มาถาม อันนี้มันแปลว่าอย่างใด เป๋นอย่างใด อาตมาก็อธิบายให้เปิ้น เปิ้นหันใบหน้าเปิ้นเศร้าหมอง ก็เลยนั่งอู้กับเปิ้นตี้ข้างโบสถ์ เปิ้นก็บอกระบายออกมาด้วยน้ำต๋าว่า ก่อนตี้จะปะหลวงพ่อตะกี้ อ่านบทกลอน อ่านไปอ่านมา อยากจะฆ่าตั๋วต๋าย เพราะปัญหานักหนาปะป้าน หลายเรื่องหลายอัน ทั้งครอบครัวพ่อง ทั้งก๋านเฮียนของตั๋วเก่าพ่อง พอได้ยินอาตมาอู้เปิ้นฟังแล้วหยังต่างๆ อาตมาจี้หื้อเปิ้นผ่อบนโบสถ์ มีหมาหลายตั๋วตี้นอนอยู่เฝ้าโบสถ์ บนโบสถ์ เปิ้นยังบ่อยากจะฆ่าตั๋วต๋ายเลย หลายสิ่งหลายอย่างเปิ้นได้มีเปิ้นก็กิ๋น บ่มีเปิ้นก็บ่กิ๋น มันได้เซาะกิ๋นอย่างต่างๆ เซาะกิ๋นกั๋นไป เปิ้นยังบ่อยากจะฆ่าตั๋วต๋ายเลย บนโบสถ์อาตมามีหมาหลายตั๋ว อันเนี้ย โอ้ เปิ้นฟังอย่างบทกลอนอย่างต่างๆ โอ้ ไปอย่างต่างๆ เปิ้นก็ดีใจ๋ แล้วก็ติดสอยห้อยต๋าม มาเอาน้ำเอาหยังมาถวายอยู่ จ๋นจบปริญญาไปแล้ว ยังโทรศัพท์ยังไลน์ยังมาอู้กั๋นอยู่ แต่อาตมาเป๋นคนตี้แปลกอย่างนึ่ง จ๋ำจื้อบ่ได้ ความจ๋ำบ่ค่อยดี เพราะฉะนั้นจะไปกึ๊ดเตื้อ ปัญหาต่างๆ มีวิธีแก้ของมัน แก้ได้วันนี้ ก็แก้ได้เต้าใดก็เอาเต้านั้น หั้นก่อญาติโยมตังหลายตี้เฮามาเกยบอกกั๋นว่า ย้อนรอยตวยความนึกก่อย ว่าฮักป้อฮักแม่นักกว่าใผในโลก แล้วจู่ๆ จะมาทิ้งภาระไว้หื้อกับเปิ้นตุ๊กใจ๋ หนักใจ๋ ญาติโยมตังหลาย สองคน สองเฒ่านั้น นับวันจะเฒ่าจะแลแก่ชราแล้ว จีวิตนับมีแต่จะร่วงโรย บ่ต่างอะหยังกับใบไม้ กับไม้ใก้ฝั่ง เปิ้น หรือว่าคนตี้อยู่ตังหลัง คอยหวัง หรือว่าป้อแม่ของเฮา คอยหวังตี้จะฝากผีฝากไข้ ว่าหวังตี้จะจ้วยปิดต๋าเฮา ตี้ปิดต๋าเปิ้นเมื่อยามสิ้นบุญ แล้วไหนอะ ตี้เกยพร่ำบอกว่า ฮักเธอคนนี้ ฮักเธอคนนี้นักหนาปะป้าน ยิ่งกว่าป๋าฮักน้ำ จะขออยู่ร่วมหัวจมท้ายไปกั๋น ตราบเต้าตี้ความต๋ายจะมาพลัดพรากไปเอง มีสุขเฮาจะร่วมเสพ มีความตุ๊กข์เฮาจะร่วมจ้วยกั๋นแก้ไขปัญหา คอยเป๋นก๋ำลังใจ๋หื้อกั๋นต่อสู้ฟันฝ่าปัญหาต่างๆ ตี้เกิดขึ้น แล้วไหนล่ะตี้เกยบอกว่าฮักลูกจ๋นหมดหัว หมดจีวิต อยากจะหันลูกใหญ่หน้ากล้าบาน พร้อมกับความอบอุ่นตี้ได้ฮับ ญาติโยมลองกึ๊ดก่อนเนาะ ปี๋ 2566 กึ๊ดทำไม ทำทำไม ใผตี้กึ๊ดแบบนี้ อย่างตี้อาตมาบอกมาเมื่อกี้ ทุกๆ ท่าน ปี๋ 2566 เปิดใจ๋หื้อกว้าง เปิดอะหยัง เปิดใจ๋หื้อกว้าง เปื้อเฮียนฮู้อนิจจัง เฮ ฮาจะต้องเปิดใจ๋หื้อกว้างออกไปเฮียน เปื้อเฮียนฮู้ และยอมฮับทุกสิ่งตี้เกิดขึ้นมาว่า สิ่งตึงหมดตึงมวลนั้นสามารถพลิกผัน เกิดขึ้นได้ต๋ามเหตุผลของมัน เช่น เรื่องธุรกิจก๋านงานล้มละลาย หรือว่าเรื่องอะหยังก็จ้าง เกิดก๋านล้มเหลว และมันอาจจะเกิดขึ้นได้ทุกๆ คน แม้แต่พระสงฆ์องค์เจ้า เพราะสิ่งต่างๆ ล้วนแต่ถูกห้อยไว้กับความบ่เตี้ยงแท้แน่นอนอะหยัง บางทีมันก็เจริญขึ้น บางทีมันก็ถอยลง เสื่อมลง มันเป๋นของมันอยู่อย่างเนี้ย มันเป๋นของมันอยู่อย่างเนี้ย เพราะฉะนั้น หรือว่าเพราะมันเป๋นของตี้มีอยู่กู้กับโลกมาเมินแล้ว ทุกๆ ชีวิตตี้เกิดมาในโลกนี้ ก็ล้วนแต่ต้องเผชิญหน้าพบปะกั๋น พบปะกับมันอยู่แล้ว แม้ว่าอาจจะมีลักษณะแตกต่างกั๋นไปบ้างก็ต๋าม ในเรื่องธุรกิจก๋านงาน หรือยศต๋ำแหน่งเจริญขึ้นหรือว่าเสื่อมลงนั้น ก็บ่ได้เกิดขึ้นจากอำนาจของเตวดาหรือฟ้าดินตี้ไหน มันเป๋นกฎธรรมดาตี้มีอยู่ในโลกนี้ ญาติโยมอย่า กึ๊ดเป๋นตุ๊กข์ อย่ากึ๊ดเป๋นตุ๊กข์ไปกับเรื่องราวเหล่านั้น แต่ขอหื้อฮู้จักว่ามันเป๋นอย่างนี้ คือบ่มีความเตี้ยงแท้แน่นอนเลยสักอย่างเดียว ต้องจ้วยกั๋นกึ๊ด อู้ ฟัง ญาติโยมก็ต้องกึ๊ดก่อยสักหน้อยนึ่ง ว่าสิ่งต่างๆ ตี้ญาติโยมว่า ตี้อาตมาอู้ญาติโยมฟัง แล้วมาขยายหื้อญาติโยมฟัง อย่างเช่นตี้มาอู้เป๋นประจ๋ำ ว่าถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ความสุขความทุกข์เป๋นไปต๋ามกาลเวลาของมัน ธรรมะไม่กลับมาโลกาจะวินาศ ญาติโยมก็ลองกึ๊ดก่อย 7 วันอันตรายตี้ผ่านมา มีคนต๋ายบ่น้อย ต๋ายก็หมดห่วงไป หมดกรรมไป ยังเหลืออยู่ตี้หมู่ตี้บาดเจ็บ แข้งหักขาห้าน ต้องนอนอยู่โรงพยาบาล ป่านนี้ยังบ่ได้ออกจากโรงพยาบาลเตื้อก็มี เป๋นสิบเป๋นร้อย ญาติโยมตังหลาย เพราะหยัง เพราะบ่มีธรรมกั๋น ขาดศีลขาดธรรมกั๋น บ่นึกเถิงศีลเถิงธรรมกั๋น ก็ฝากไว้กับศรัทธาญาติโยมก่อน เดี๋ยวพอเวลาจะหมดแล้ว ก่อนนำรายการนี้จากไป ญาติโยมตังหลายขอเอางานบุญงานกุศล อู้เอิ้นญาติโยมตังหลายได้ฟังกั๋นสักหน้อย ซึ่งตางวัดป่าแดงของเฮา โดยตี้มีต้านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 ได้ดำริ ได้มีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะ ปรับปรุงพัฒนาวัดป่าแดงขึ้นมา ก้านก๋งรุ่งเรืองขึ้นมา ปอเป๋นตี้น่าเชิดน่าชูต๋ากับศรัทธาญาติโยมได้พ่อง ก็ยังจะมีต้องก๋าน ต้องมีก๋านปรับปรุงพัฒนากั๋นต่อไปแหม ก็ฝากบอกบุญญาติโยมตังหลายตวย ญาติโยมก็โทรศัพท์มาถาม ถามต้านพระครูเจ้าอาวาสได้เบอร์ ว่ามีก๋านทำบุญหยังพ่อง มีก๋านก่อร่างห้างแป๋งหยังพ่อง มีแหมนักอยู่ เบอร์โทรศัพท์มีอยู่ว่า 081 881 5690 081 881 5690 หรือเข้าไปในเว็บไซต์วัดป่าแดงก็ได้ พิมพ์เข้าไปในยูทูบวัดป่าแดง ก็ได้หัน เอาละ ญาติโยมหุ้นส่วนธรรมตังหลาย วันนี้หวังใจ๋เป๋นอย่างยิ่งว่าญาติโยมคงได้อะหยังมานักก็น้อย เริ่มต้นปี๋ใหม่ 2566 ก่อนนำรายการนี้จากไป ขอกราบขอบพระคุณในน้ำใจ๋ของครูบาอาจ๋ารย์ เช่น ครูบาหลวงปู่สมุห์ วิศวัตร วรกิจโจ ในสถานีได้เมตต๋า อาตมาภาพได้มีโอกาสฝึก มีโอกาสหัด และครูบาอาจ๋ารย์ทุกๆ ท่าน ท้ายรายการวันนี้หวังใจ๋เป๋นอย่างยิ่ง ว่าญาติโยมคงได้อะหยังก็มานักก็น้อย ซ้ำแหมกำ อาตมาได้ขยายใจ๋ความในเรื่องของบทกลอนตี้ว่า ถ้าโลกนี้มีธรรมประจำดี เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความวันนี้ปี๋นี้ได้แบบนี้ ได้แค่นี้ก่อน แล้วก็มาอู้มาปะกั๋นในวันต่อไปแหม วันนี้อาจจะเป๋นวันครบรอบวันเกิดคนบางฝ่ายคนใดคนนึ่ง อาตมาขออำนวยอวยพรศรัทธาญาติโยม ขอให้มีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอให้ญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ปลอดภัยจากโควิด ขอเจริญพร ที่จบไปแล้วนั้น